తెలుగు రాష్ట్రాలకు భారత వాతావరణ శాఖ కీలక అప్డేట్ ప్రకటించింది. ఆంధ్రప్రదేశ్లో వర్షాలు కురుస్తాయని IMD తెలిపింది. ఆగ్నేయ బంగాళాఖాతం, దానికి ఆనుకొని అండమాన సముద్రం, శ్రీలంక సమీపాన నైరుతి బంగాళాఖాతంలో వేర్వేరుగా ఉపరితల ఆవర్తనాలు ఏర్పడ్డాయి. వీటి ప్రభావంతో ఈ నెల 21వ తేదీ నుంచి తూర్పు గాలులు బలపడే అవకాశం ఉందని IMD వెదర్ రిపోర్ట్లో అంచనా వేసింది. ఈ నెల 20వ తేదీ నుంచి దక్షిణ కోస్తా, 21 నుంచి 23 వరకు కోస్తాలో పలు చోట్ల వర్షాలు నమోదయ్యే అవకాశం ఉందని అమరావతి వాతావరణ కేంద్రం కూడా తెలిపింది. రానున్న 24 గంటల్లో కోస్తా, రాయలసీమల్లో అక్కడక్కడ వర్షాలు నమోదయ్యే అవకాశం ఉందని IMD తెలిపింది. ఉత్తర కోస్తా ఆంధ్రప్రదేశ్, యానాంలో తేలికపాటి నుంచి మోస్తరు వర్షాలు, 1 లేదా 2 చోట్ల భారీ వర్షాలు నమోదయ్యే అవకాశం ఉంది. మంగళవారం నాటికి తేలికపాటి నుంచి ఒక మోస్తరు వర్షాలు, ఉరుములతో కూడిన భారీ వర్షాలు కూడా నమోదయ్యే అవకాశం ఉందని IMD తెలిపింది. ఆంధ్రప్రదేశ్లో చాలా చోట్ల భారీ వర్షాలు, ఉరుములతో కూడిన వర్షాలు కురిసే అవకాశం ఉందని కూడా భారత వాతావరణ శాఖ అంచనా వేస్తుంది. ఇక దక్షిణ కోస్తా ఆంధ్రప్రదేశ్లో ఇవాళ తేలికపాటి నుంచి మోస్తరు వర్షాలు లేదా 1-2 చోట్ల భారీ వర్షాలు నమోదయ్యే అవకాశం ఉంది. మంగళవారం నాడు తేలికపాటి నుంచి మోస్తరు వర్షాలు లేదా ఉరుములతో కూడిన జల్లులు పడే అవకాశం ఉందని IMD తెలిపింది. 1-2 చోట్ల భారీ వర్షాలు కూడా నమోదయ్యే అవకాశం ఉంది. ఉరుములు, మెరుపులతో కూడిన వర్షాలు నమోదయ్యే అవకాశం ఉందని IMD వెదర్ రిపోర్ట్లో సూచించింది. ఇక రాయలసీమలో ఇవాళ తేలికపాటి నుంచి మోస్తరు వర్షాలు లేదా 1-2 చోట్ల చిరుజల్లులు పడే అవకాశం ఉంది. మంగళవారం నాటికి తేలికపాటి నుంచి మోస్తరు వర్షాలు, ఉరుములతో కూడిన జల్లులు పడే అవకాశం ఉందని కూడా IMD తెలిపింది. శ్రీకాకుళం, విజయనగరం, పార్వతీపురం, అల్లూరు సీతారామరాజు, అనకాపల్లి, కాకినాడ, అంబేద్కర్ కోనసీమ, తూర్పుగోదావరి, పశ్చిమ గోదావరి, కృష్ణా, గుంటూరు, బాపట్ల, ప్రకాశం, నెల్లూరు, అన్నమయ్య, చిత్తూరు, తిరుపతి జిల్లాల్లో తేలికపాటి నుంచి మోస్తరు వర్షాలు నమోదయ్యే అవకాశం ఉందని కూడా అమరావతి వాతావరణ కేంద్రం అంచనా వేసింది. రాబోయే 2-3 రోజుల్లో తెలుగు రాష్ట్రాల్లో అక్కడక్కడ మోస్తరు నుంచి భారీ వర్షాలు నమోదయ్యే అవకాశాలు స్పష్టంగా కనిపిస్తున్నాయి.